30.2회, 326회. 일단 지금은 비수술적인 양압기를 이용한 치료 방법이 좋을 것 같거든요. 자, 이제 양압기 끼고 네. 봅시다. 본격적으로. 그거 자요? 아니요, 일단 껴봅시다. 양압기 쓰고 난 후 지금 느낌이 어떠세요? 이제 공기, 이게 산소를 조금 주입했는데, 너무 상쾌한 공기가 들어오는, 산소가 들어와서 잠이 잘 올 것 같은데, 입을 벌리면 안 돼서 제가 잠잘 때 입 벌리는 습관이 있어서, 그거 잘, 이렇게 입을 잘 닫고 자야 될 것 같아요. 예. 공기가 들어오면 입을 다무시는 분들이 많거든요. 근데 만약 입을 계속 벌리시면 저희가 중간에 테이프 붙여드리러 올 거예요. 그럼 테이프 붙이고 주무시면 돼요. 그냥 주무실 때랑 양압기를 꼈을 때랑 어떤 부분이 달라졌는지. 확실히 달라진 부분이 있었어요. 아무래도 일반 수면 다운 검사를 했을 때는 잠들자 말자 코를 고셨고 자세를 계속 엎드리려고 했습니다. 아무래도 답답하고 숨이 잘 안 쉬어지다 보니까 좀 그런 부분이 있었는데 양압기 검사에서는 코골이 거의 없이 수면 패턴도 깨끗하게 흔들림 없이 잘 나왔고요. 중간중간에 아무래도 압력차 때문에 좀 깨긴 하셨지만 지금 무호흡 있고 이런 상황보다는 좀 덜 뒤척이는 편이셨습니다. 훨씬 편안하게 조용히 주무셨어요. 마스크 쓰고 주무셨잖아요. 이거 쓰고 잔 느낌은 어떠세요? 처음에는 불편했어요. 제가 입을 항상 벌리고 자는데, 이게 입을 다물고 자야 되기 때문에 그런 게 불편했는데, 이게 좀 자면서 이렇게 적응이 되는 것 같아요. 예. 그냥 편안했어요. 이거 안 하고 자실 때 그 다른 점은 그냥 평상시에는 그냥 잠을 자도 조금 이게 피곤한 느낌이었는데, 이게 뭔가 시원한 그 산에서 자는 느낌, 예, 그런 느낌이었어요. 예. 양압기를 만약에 사용해라고 하시면은 사용하실 의향이 있으신가요? 근데 아직 지금 적응 단계인데 건강한 숙면을 위해서 어떻게든 적응해서 사용을 해야죠. 건강을 위해서. 네, 안녕하십니까. 네. 아이고, 이제 양압기고 한번 자보셨잖아요. 네, 예, 꼭 껴보니까 어떠세요? 느낌이? 이게 그 대관령 그 좀 높은 지역에 그 나무가 가득 찬 그 풀밭에 누워 자는 느낌. 그 맞습니다. 예. 예, 이게 결국은 지난번에도 제가 수면 다운 검사에서 말씀드렸다시피 잘 때 산소 공급도 좀 안 되고 그걸로 인해서 산소 포화도 떨어지고 하니까 뭔가 잘 때 산소가 부족한 게 많으셨는데 결국 그 양압기의 원리라는 것 자체가 자면서 그 부족한 산소를 체내에 공급을 해주는 거예요. 아주 결국은 이제 수면의 질을 높여주는 거거든요. 그러니까 그렇게 좀 증상을 표현하셨는데 일단은 지금 검사 결과는 너무 좋습니다. 우리 지난번에 제가 수면 무호흡이 30이 넘는다고 말씀을 하셨는데 큰일 났어요. 그래서 우리가 양압기를 끼고 자니까 평균적인 수면 무호흡이 1.2밖에 안 됩니다. 엄청 좋아지죠. 뭐 제가 와이프분이 정말 찐사랑이라고 말씀드렸는데 양압기 끼니까 코골이가 아예 없어졌습니다. 너무 좋아요. 애기가 자는 것 같이 새근새근 주무시고 그래서 이 양압기가 어떻게 보면 우리 이기가 너무 지금 잘 맞으시거든요. 그러니까 이게 그냥 양압기 끼기 전에는 숨이 이게 나갈 때 이게 뭔가 이렇게 걸리는 느낌이었거든요. 근데 양압기 끼니까 그런 느낌이 없었던 것 같아요. 그러니까요. 그래서 일단 이기가 너무 잘 맞고 처음에 면담할 때 나중에 너무 낮에 일하시거나 스케줄 하실 때도 좀 피곤하고 졸린 것도 이런 거 있다고 하셨잖아요. 양압기 끼고 주무시면 수면의 질이 훨씬 올라가고 6시간 자도 진짜 우리 뭐 그 전에 잤던 10시간, 12시간 잔 것보다 훨씬 더 아마 수면의 만족도가 높으실 거거든요. 그런 것 같아요. 그러면 낮에도 엄청 깨어나시고 좋으실 거라서 더 활력이 많이 생기실 거야. 야, 이러다 유재석 되는 그러니까. 그래서 이렇게 해서 저희가 양압기를 한번 착용해 보시고 그 경과를 한번 보도록 할 테니까 저희 그 양압기를 한번 그렇게 해서 코골이랑 수면 무호흡을 한번 개선해 보도록 하겠습니다. 검사 완전히
훈련이 다 끝났는데 기분 느낌은 어떠세요? 이제 앞으로 계속 집에서 자지만 산속에서 잘 수 있을 것 같아서 행복합니다. 약이 치료로 결정하셨는데 적응 잘 할 수 있을까요? 제가 정말 피곤해요. 제 인생이 너무 피곤하고 그래서 잠을 푹 자야겠다는 생각을 항상 하고 있었는데 양압기가 있어서 이제 양압기는 제 코죠, 코. 네, 제 코라고 부를게요. 네. 이름 정했네요. 코, 내 코. 예, 저 오정태가 치료받은 코엠핑 이비인후과 수면 다원 검사 여러분들도 많은 관심 부탁드리겠습니다. 잠을 편하게 자자!